तेजपुर जराजीर्ण पथे प्राण लले एजन लोकर असुस्थ रोगीक यथा समय चिकित्सालय निब नोवारार फलते लोकजनर मृत्यु हर अभियोग उत्थापित हैछे। अन्य बाहन चलाचल करिब नोवारार बाबे ट्रेक्टरत कढ़िया अना हल रोगीर मृतदेह। 15 नং राष्ट्रीय घाईपथ बिहगुड़ीर पर उत्तर दिशे सोमाय जोवा अंचलटोलै नाजाय कोनो जान बाहन। विध्वस्त पथर बाबे अंचलटोत सोमाब नोवारे बाहन। बहु काकुति मिनतिर पिछत विधायक गणेश लिम्बुए पथ निर्माणर व्यवस्था करे जदिओ लोकसभा निर्वाचनर पूर्वे ठिकादारे पेलुवा माटित बरखुण करि बोकामय हुवात पथरे कोनो जान बाहन चलाचल करिब नोवारा हल। हठात असुस्थ हो पड़ा लोकजनक चिकित्सालयलै निबले आहिब नोवारिले एम्बुलेन्स फलत मृत्यु खाबटिबलगिया हल लोकजने। हेमन्तनाथर प्रतिबेदन आगबढ़ाओ। गणेश लिम्बु स्थानीय विधायक आरु एक जी बरसला समष्टिर अंतर्गत जी जारणी चापरि आमि एक पथर अवस्था आमि देखुवाइछो एटा तथैबस पथ कोनो एम्बुलेन्स बा आन কোনো বাহনে ইয়াত চলাচল কৰিব নোৱাৰে। একমাত্ৰ ভৰসা এতিয়া এই কৃষিজীৱী অঞ্চলটোৰ ইয়াত ট্ৰেক্টৰ। আমি দেখুৱাইছোঁ ট্ৰেক্টৰত এতিয়া যিজন ৰোগীক লৈ যোৱা হৈছিল আৰু এতিয়া দেখা পোৱা গৈছে তেওঁৰ মৃতদেহ হৈ ঘূৰি আহিছে ঘৰলৈ। একমাত্ৰ দায়ী এই পথটো, পথৰ বাবেই যিহেতু লোকজনক যথাসময়ত চিকিৎসালয়লৈ নিব নোৱাৰিলে যাৰ পৰিণতিত লোকজনৰ মৃত্যু হ'ল। আজি যিহেতু আক্ৰান্ত হৈছিল মধুমেহ ৰোগত আৰু তাৰপিছতে দেখা পোৱা গৈছিল তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল। কি ক'ব, পথটোৰ বাবে লোকজনৰ মৃত্যু হৈছে? সঁচাকৈ পথটোৰ বাবে লোকজনৰ মৃত্যু হৈছে। আমি যদি সঁচাৰ্থত ক'বলৈ যাওঁ, আমাৰ যিজন বিধায়ক তেওঁ এজন গ্ৰাম পৰ্যায়ৰ যোগ্যতাৰ মানুহ হয় বুলি আমি বিবেচনা কৰোঁ। আৰু এই পথটোৰ মেইন দোষাৰোপ PWD ডিপাৰ্টমেণ্ট। তেখেতসকলে যেতিয়াৰ পৰা এই ৰাস্তাটোৰ কাৰ্যকলাপ হাতত ল'লে তেতিয়াৰ পৰা আমাৰ এই দুৰ্গম গতিপথ আহি আছে। আৰু দ্বিতীয়তে কি হ'ল, আপোনাৰ MP ইলেকশ্যনৰ আগতে ৰাস্তাটোত মাটি পেলালে, তেতিয়াৰ পৰা আমাৰ একমাত্ৰ স্কুলীয়া পোৱালীৰটো কমিউনিকেশ্যন বন্ধই হ'ল। দুই নম্বৰ কথা, আমাৰ এনেকুৱা ডেড বডি আপুনি আজি এইটো আপুনি দেখিলে আমি মেডিয়া মতাৰ কাৰণে, ইয়াৰ আগত আমাৰ এনেকুৱা দুই তিনিটা ডেড বডি এনেকৈ নিবলৈ মোৰ এইজন মোৰ দ্বিতীয় দাদা আৰু এজন দাদা এনেকৈ মই হেৰুৱাবলগীয়া হৈছে অকল এই কমিউনিকেশ্যনৰ কাৰণে। গৰ্ভৱতী মহিলাকতো আমি জুলুঙা দি জুলুঙাত আপোনাৰ নাৱত আনোতে আমাৰ গৰ্ভৱতী মহিলাৰ প্ৰসৱ হৈছে নাৱৰ ওপৰত, সন্তান আপোনাৰ ডেথ, তেনেকুৱা অৱস্থাত আমি ভুগি আছোঁ। তেখেতক মই গণেশ নিমুখ মই নিজেই অৱগত কৰাইছিলোঁ আজি এমাহৰ আগত। তেওঁ আহিছিলে এৰিগেশ্যনৰ কাৰণে, তেখেতক কোৱা হৈছিলে যে আপুনি অন্তত বাইক যোৱা ৰাস্তাটো আমি কমিউনিকেশ্যন কৰি দিয়ক। তেখেতে তেতিয়া কৈছিলে যে মই কৈ আছো, তেখেতৰ যদি কথা এজন সামান্য ঠিকাদাৰে নুশুনে তেতিয়াহ'লে তেখেত এজন বিধায়ক হোৱাৰ যোগ্যতা নহয় বুলি আমি জাহানী তিনিখুৰীয়াবাসী ৰাইজে স্বীকাৰোক্তি কৰোঁ আৰু তেখেতক আমি পদত্যাগ কৰিবলৈ অতি শীঘ্ৰে অনুৰোধ জনাইছোঁ। হয় দাদা, এই ৰাস্তাটোৰ কাৰণে ধৰক আজি মৃত্যুবৰণ কৰিলে। দ্বিতীয়তে আমাৰ এই ৰাস্তাটো এনেকুৱা এটা অসুবিধা হৈছে, আজি আমাৰ বিহগুৰি হায়াৰ ছেকেণ্ডেৰী পৰা লৈ গাৰ্লছলৈকে যদি আপোনালোকে আমাৰ শিক্ষকৰ ধৰক ৰেজিষ্টাৰটো চাই, পোৱালিৰ যিটো ষ্টুডেণ্ট এটেণ্ডেঞ্চ যিটো চাই, তাত চালে গম পাব যে ৰাস্তাটোৰ কাৰণে আমাৰ পোৱালিৰ আজি এই অৱস্থা। মাহত হয়তো দুদিনো যাব পৰা নাই পোৱালি। মই বিজেপিকে ভোট দিছোঁ, বিজেপিৰে মই যেনিবা এটা কৰ্মকৰ্তা, কিন্তু আজি মই এই চৰকাৰকে কওঁ, এই চৰকাৰেই মানে দুৰ্লভ। এই চৰকাৰৰ দিনত আমি কংগ্ৰেছৰ দিনত যিখিনি সুবিধা পাইছিলোঁ, এই চৰকাৰৰ দিনত এই সাধাৰণ ৰাস্তা এটাও পোৱালিক স্কুল পঠিয়াব পৰা নাই। প্ৰয়োজন মতে তেওঁ চিকিৎসা লাভ কৰিলে হয়তো তেওঁ জীৱিত হৈ থাকিলহেঁতেন, কিন্তু আজি দেখা পোৱা গৈছে এই যি দুৰৱস্থা যাৰ ফলত তেওঁক ট্ৰেক্টৰত কঢ়িয়াই নিবলগীয়া হৈছিল আৰু 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা আন বাহনত তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল, কিন্তু যথাসময়ত তেওঁক চিকিৎসালয় নোপোৱাৰ ফলতে অকাল মৃত্যু কাকোৱালি লৈছে। ৰাজ্যত বন্ধ হ'ব 37টা ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়, একেখন জিলাৰ আন কাৰ্যালয়ত অন্তৰ্ভুক্ত হ'ব কৰ্মীসকল। ৰাজহচক্ৰ কাৰ্যালয়তে অন্তৰ্ভুক্ত হ'ব কৰ্মীসকল, বন্ধ হ'ব লগা কাৰ্যালয়লৈ জাননী প্ৰেৰণ কৰা হৈছে। পুনৰ এবাৰ কৈছোঁ যে ৰাজ্যত বন্ধ হ'ব 37টা ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়, একেখন জিলাৰ আন কাৰ্যালয়ত অন্তৰ্ভুক্ত হ'ব কৰ্মীসকল। ৰাজহচক্ৰ কাৰ্যালয়তে অন্তৰ্ভুক্ত হ'ব কৰ্মীসকল, বন্ধ হ'বলগীয়া কাৰ্যালয়লৈ জাননী প্ৰেৰণ কৰা হৈছে। অৰুণাচল প্ৰদেশত ৰেলৰ খুন্দাত এটা বনৰীয়া হাতীৰ মৃত্যু হৈছে। দুৰ্পং দৈমুখ হস্তি কৰিডৰত এই শোকাবহ ঘটনা সংঘটিত হৈছে। তিনিচুকীয়া নাহৰলগুণ এক্সপ্ৰেছৰ খুন্দাত মৃত্যু বন্য হস্তিটো। তীব্ৰবেগী ৰেলখনে 100 মিটাৰ চোঁচৰাই নিলে মৃত বন্য হস্তিটো। ৰেলৰ খুন্দাত ছিন্ন বিচ্ছিন্ন বন্য হস্তিটোৰ দেহ। বন্যপ্ৰাণীৰ সুৰক্ষাক লৈ উদ্বেগ প্ৰকাশ কৰিছে প্ৰকৃতিপ্ৰেমীয়ে।
পোহর উৎসব দীপাবলী মাজত মাথো কেটামান দিন আছে। মাটির চাকি অবিহনে যেন সম্পূর্ণ হয়ে রয় পোহর উৎসবটি। তারপরে এটা মাটির চাকি তৈয়ার করা দিনে নিশায় ব্যস্ত হয়ে পড়েছে মৃৎশিল্পী সকল। কলিয়াবরের জখলাবন্ধার কুমারপট্টিত মৃৎশিল্পী সকলের মাজত এটা ব্যাপক ব্যস্ততা দেখবলে পাওয়া গেছে। জখলাবন্ধার কুমারপট্টির 15টাক পরিয়াল নিয়োজিত হয়ে আছে মাটির সামগ্রী নির্মাণের কামত। দিবাকর দাসর প্রতিবেদন আগ্রহাম। সমাগত পোহর উৎসব দীপাবলী আর মাটির চাকি অবিহনে যে অসম্পূর্ণ হয়ে রয় এই পোহর উৎসবটি, আর তারপরে এটা দিনে নিশায় ব্যস্ত হয়ে পড়েছে মৃৎশিল্পী সকল। আর এই মুহূর্ত মানে উপস্থিত আছো জখলামন্ডার কুমারপট্টিত, যত আমি দেখাম এই মুহূর্তত এনেদরে পোহর উৎসব দীপাবলীর বাবে হাজার হাজার চাকি প্রস্তুত করেছে জখলামন্ডার কুমারপট্টির এই সকল মৃৎশিল্পীয়ে। বিভিন্ন মাটির সামগ্রী প্রস্তুত করিয়েছে, ধূনা মলা প্রস্তুত করিয়েছে। এই মুহূর্তে দেখাই আছো জখলামন্ডার আর কুমারপট্টিত আমি আহিছো। আর এনেদরে এই সকল মৃৎশিল্পীয়ে যে পোহর উৎসব উৎসবটির বাবে এনেদরে ব্যস্ত হয়ে পড়েছে, তেওঁৰপৰা কিছু মন্তব্য লবলে চেষ্টা করি। যেহেতু দীপাবলী আহি আছে, কেনেকুৱা ব্যস্ততা আপোনাৰ? ব্যস্ততো সবেই আছে, কিন্তু ব্যস্ত হলে কি হব, কাম করব পৰা হব লাগিব। নাই মোর দেহায় কাম নকৰে ইমান, নাই বেশি চাকি বনোৱা নাই। এই যেখিনি আছে তো ওচৰতে আছে, দেখিছেই প্রস্তুত প্রস্তুত করবলে তো আর ইচ্ছা সবরে আছে, মোরও আছে, সবরে আছে, কিন্তু দেহাটো কাম করলেহে। আজি এই শিল্পর লগত তো মোর সুরপ্রায় মানে ই আছে, এতিয়ালৈকে মোর বয়স 74 হল। এইটো 20-22 বছর এনেকেই হব। ঘরের মূর সুরলটো করে, এইটাই মাধ্যম মাটি বাড়ির। বজার তো ঠিকই আছে, যা আছে যাওয়া বছর যুক্ত রেট আছে সেইটার বাড়বলে ইয়ে নাই। প্রভাব তো পেলাইছেই, তথাপিতো আর যুঝিছে মাটি চাকি লাগবই, যত 100 জ্বলাইছে তাত 50টাও জ্বলাব। কিন্তু মূল্য বৃদ্ধি তো যেনেকা বাড়ি গৈ আছে আর বস্তুর দাম, সেই হিসাবত মানে আমার একু হওয়া নাই, প্রভাব তো পড়বই। দীপাবলীর মাজত মাথো কেটামান দিন, আর তার মাজতে এই সময়সাত অধিক ব্যস্ততা বৃদ্ধি পাইছে, দিনে নিশায় কাম করবলগিয়া হয়েছে, কারণ বজাৰত চাহিদা পূরণ করার উদ্দেশ্যে সেই পরিমাণের চাকি প্রস্তুত করব বা অন্যান্য যুক্ত সামগ্রী প্রয়োজন পূজার সেয়া প্রস্তুত করব, তার সেই কাম করাতে এনেদরে ব্যস্ত আছে। আর সেই সেই চাকি প্রস্তুতর এনেদরে এই শিল্পক জিয়াই রখার দৈনিক এনেদরে হাজার হাজার চাকি প্রস্তুত করেছে। এটা দুটা পরিয়াল নয়, প্রায় 15টাক পরিয়াল এই কুমারপট্টি জখলামন্ডা কুমারপট্টিত আছে। এনেদরে দিনে নিশায় এটা দীপাবলীর বাবে চাকি প্রস্তুত করা ব্যস্ত হওয়া পরিলক্ষিত হয়েছে। দীপাকরে দেখালে সেই পরিবেশ, ঠিক তেনেধরণে এটা দীপাবলীত আলোকেরে পোহরাই তুলিবর বাবে প্রস্তুতি তুঙ্গত উঠিছে। আর বিশেষকৈ মৃৎশিল্পী সকল ব্যস্ত হয়ে পড়েছে, এটা একটা ফ্যামিলি একটা পরিয়াল এটা ব্যস্ত হয়ে পড়েছে। ইলেকট্রনিক লাইট চীনা সামগ্রীক প্রত্যাহ্বান জানাবলে ব্যস্ত হয়ে পড়েছে। সুন্দর সুন্দর চাকি ইতিমধ্যে নির্মাণ করেছে মাটি চাকিরে, লাখ লাখ চাকি ইতিমধ্যে তৈয়ার করেছে। আমাক অধিক জানাব আমার সাংবাদিক হরেন ভূমিজে। মৃৎশিল্পীসকল ব্যস্ত হয়ে পড়েছে মাটি চাকি নির্মাণের কামত। সমান্তলকে শোণিতপুর জেলার ঢেকিয়াজুলির আলি সিঙাত থাকা যিসকল মৃৎশিল্পী আছে, এই মৃৎশিল্পী সকলো এতিয়া ব্যস্ত হয়ে পড়েছে মাটি চাকি নির্মাণ করাত। আর মানে পোনে পোনে সেই দৃশ্যাংশ দেখাম। এয়া হয়েছে আলি সিঙার যিসকল মৃৎশিল্পী পুরুষ মহিলা সকলো এতিয়া এনে ধরনের মাটি চাকি নির্মাণত ব্যস্ত হয়ে পড়েছে। উল্লেখযোগ্য যে এই আলি সিঙা গাঁওখনত প্রায় 20ৰো অধিক পরিয়াল এই মৃৎশিল্পর সঙ্গে জড়িত। বছরের 12 মাহেই এই মাটি চাকিকে ধরে বিভিন্ন মাটির সা সামগ্রী আসবাব বনাত ব্যস্ত হয়ে থাকে, আর জীবন জীবিকাই হয়েছে এই মৃৎশিল্প। এই ঢেকিয়াজুলির যে আলি সিঙা গাঁওখনত 20ৰো অধিক পরিয়াল এই মৃৎশিল্পর সঙ্গে জড়িত, আর জীবন জীবিকাই হয়েছে এই মৃৎশিল্প। আর দীপাবলী আহিলে লাখ লাখ মাটি চাকি নির্মাণ করে, আর শোণিতপুর জেলার লগতে উদালগুড়ি, বিশ্বনাথ, নগাঁও আদি জেলালে এনে ধরনের মাটি চাকি
প্রেরণ করে বিক্রির বাবে আর দৃশ্য দেখাইছো এনে ধরনের লাখ লাখ মাটি চাকি নির্মাণ করেছে এই সকল মৃৎশিল্পীয়ে। পুরুষ মহিলা সকলো এতিয়া ব্যস্ত হয়ে আছে এই গাঁওখনের মৃৎশিল্পী সকল। আর মই সেই দৃশ্য দেখাইছো ঢেকিয়াজুলির আলিসিঙা যখন গাঁও আছে এই গাঁওখনত 20ৰো অধিক পরিয়াল মৃৎশিল্পর সঙ্গে জড়িত। আর যেহেতু পোহর উৎসব দীপাবলী সমাগত আর এই গাঁওখনের মৃৎশিল্পী সকল এনে ধরনের মাটি চাকি নির্মাণ করাত ব্যস্ত হয়ে পড়েছে। মই দৃশ্য দেখাইছো এয়া হয়েছে ঢেকিয়াজুলির যে আলিসিঙা থাকা যে সকল মৃৎশিল্পী আছে এই গাঁওখনের পুরুষ মহিলা সকলো এতিয়া এনে ধরনের ব্যস্ত হয়ে আছে মাটি চাকি প্রস্তুত করাত। মাটি চাকি বনায় আছে কি বনাইছে? 50,000। 12 মাহে এটু কামেই করে আপনার? আমার খেতি পথার না, এটুই কাম। এটুই কাম কেজন লাগি আছে? পশ্চিমবঙ্গ আর উড়িষ্যাত সাগরীয় ঘূর্ণি ডেনার আতঙ্ক। 24 অক্টোবর নিশারে প্রায় পশ্চিমবঙ্গ আর উড়িষ্যার উপকূলীয় অঞ্চল সাগরীয় ঘূর্ণি ডেনায় কোবাই যাব, যার উড়িষ্যা আর পশ্চিমবঙ্গের কেবাখনো জেলাত মুঠ 197 রেলের চলাচল বাতিল করার বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা করা হয়েছে। এই মুহূর্তে আমি উড়িষ্যাল যাব, আমার সাংবাদ সত্যজিৎ আছে। সত্যজিৎ আমাকে এই মুহূর্তে গোটেখিন খবর একলগে জানাব। সত্যজিৎ, এলার্ট জারি কিয়া গিয়া হ্যাঁ, আগাহ কর দিয়া গিয়া হ্যাঁ, রেস্কিউ টিম ইস বক্ত শায়দ মজুদ হ্যাঁ, তো ইয়ে সারি খবর আপসে জানেগে ডানা কে বারে মে। देखिए दाना के लिए जो अगर देखेंगे तो प्रिपरेशन पूरी तरह से गवर्नमेंट की तरफ से हो गया है। जैसे आपने बताया कि जो रेस्क्यू टीम है वो मौजूद है हर जगह पे, जो वल्नरेबल पॉइंट है 6 डिस्ट्रिक्ट को बोला जा रहा है कि ज़्यादा इफेक्ट हो सकता है, ज़्यादा प्रभाव जो साइक्लोन का है उसका पड़ सकता है। तो इसी डिस्ट्रिक्ट में NDRF उसके साथ जो राज्य का जो डिजास्टर मैनेजमेंट फोर्स है वो इसके साथ फायर सर्विस का जो रेस्क्यू टीम है वो सभी को मुतयन किया गया है। 288 जो टीम है वो अभी 6 डिस्ट्रिक्ट में पूरी तरह मौजूद हैं और पूरे घटना की नज़र रख रहे हैं प्रशासन। इसके साथ स्टेट मिनिस्ट्रियल की जो कैबिनेट मिनिस्टर हैं वो सभी डिस्ट्रिक्ट में एक एक मिनिस्टर को भी चार्ज दिया गया है और सीनियर IAS जो हैं उनको भी चार्ज दिया गया कि वो भी मॉनिटरिंग करें, पूरा नज़र रखें, वो आके डिस्ट्रिक्ट के हेडक्वार्टर में बैठे और कैसे ये पूरा मैनेजमेंट होता है उसका नज़र रखें। दूसरी तरफ अब देखेंगे ग्राउंड पे भी जो जितने लोग हैं जो पूरे पास में होते हैं, ज़्यादा इफेक्ट होने की जिसके चांसेस है, वल्नरेबल पॉइंट है, उसी जगह पे सभी लोगों 10 लाख लोगों ऐसे हैं जो जिनको आइडेंटिफाई किया गया है, वो सभी लोगों को आज रात तक या कल सुबह तक सभी को साइक्लोन शेल्टर हाउस में आने के लिए बल दिया गया है और सभी को लाया जा रहा है। और आज रात से बहुत सारे साइक्लोनिक शेल्टर जो है वहां पर खाना पीने देने के साथ लोगों का रहने का बंदोबस्त किया गया है। तो एक तरफ से हम बता सकते हैं कि ये जो साइक्लोन की प्रिपेरेशन है प्रशासन की तरफ से, राज्य सरकार की तरफ से पूरी तरह किया गया है। और अभी हम केंद्रापड़ा में हैं, जो बताया जा रहा है कि केंद्रापड़ा और भद्रक ये जो दो डिस्ट्रिक्ट है इसी डिस्ट्रिक्ट के बीच में हो सकता है साइक्लोन का जो हिट हो, लैंडफॉल हो। तो इसको नजर रखते हुए इसी दोनों डिस्ट्रिक्ट और इसके आस जो डिस्ट्रिक्ट है जगतसिंहपुर और उसके साथ बालेश्वर, ये जो 4 डिस्ट्रिक्ट पे उसके ऊपर पूरा सरकार, राज्य सरकार की नजर रखा गया है। 24/7 जो कॉल सेंटर है, जो हेल्पलाइन सेंटर है वो भी खुला गया है और सभी का नजर है कि किसी तरह पे 0 कैजुअल्टी, जो सरकार की मिशन है 0 कैजुअल्टी, किसी का हताहत ना हो, सभी को सुरक्षा मिले, इसको नजर रखते हुए पूरी तरह किया गया है। और दूसरी तरफ हम देखेंगे मौसम की हालत अगर देखेंगे तो केंद्रापड़ा में कुछ देर पहले बारिश हो रहा था, बहुत टाइम तक 12 बजे से कुछ देर पहले तक बारिश हो रहा था, लेकिन अभी थोड़ा बारिश रुक गया है क्योंकि अभी भी जो साइक्लोन सिस्टम है वो 400 किलोमीटर से ज्यादा दूर पे है। इसके लिए उसका जो आउटर है उसका थोड़ा थोड़ा जो बादल है उसके लिए किसी जगह पे बारिश हो रहा था, लेकिन अभी थोड़ा बारिश रुक गया है, हवा भी नहीं चल रहा है। लेकिन बताया जा रहा है कल सुबह से हवा भी शुरू हो जाएगा 50 से 60। हाँ, और ग्रेजुअली आज तो 22 तारीख है तो 23 है तो 24 से शुरुआत है, तो ये बोला गया है मौसम विभाग की तरफ से, बोला गया है कि ये
जबकि ये मतलब 24 से शुरू होने वाला है। तो इस वक्त अपने मौसम के हालात भी हमें बताया कि कैसा मौसम है वहां पे, रेस्क्यू टीम ने कितना कुछ किया है वहां पे, और साथ ही साथ और एक बात आपसे जानना चाहेंगे। हाँ, पश्चिम बंग से भी हमारे रिपोर्टर हमसे जुड़े हुए हैं, लेकिन फिर भी आपसे ये जानना चाहेंगे कि टूरिस्ट जो है, जो पर्यटक है जो वहां पे उड़ीसा गए हुए है, पूरी जगन्नाथ गए हुए है, तो उनके लिए क्या चेतावनी होंगे? देखिए, जो पुरी पे जो टूरिस्ट थे, कल शाम तक उनको डेट दिया गया था, सभी को पुरी छोड़ के जाने के लिए बोला गया था। और कल शाम तक बहुत सारे टूरिस्ट जो हैं, जो होटल पे थे, बीच के आसपास होटल में रह रहे थे, घूमने के लिए गए थे, सब पुरी छोड़ के जा रहे हैं। और अभी तक 25 तारीख रात तक किसी को भी पुरी जाने की, जो बाहर के लोग हैं, किसी को भी पुरी जाने की मना किया गया है। सिर्फ पुरी नहीं, पारादीप भी एक टूरिस्ट प्लेस है, बालेश्वर में चांदीपुर है, और वेस्ट बंगाल में जैसे बालेश्वर के बॉर्डर के पास दीघा है, ये सभी टूरिस्ट जगह पर पाबंदी लगाया गया है। और ऐसे भी है कि पारादीप की बंदर पर जो है टूरिस्ट जगह, जहां पर 144 जो लगाया गया है, कोई भी लोग गैदरिंग नहीं हो सकते, घूम नहीं सकते, और इस जो 25 तारीख तक कम से कम कोई भी लोग घूमने के लिए नहीं आए, ये पूरे तरह प्रशासन बंद कर दिया है। और पुरी में भी बाहर के लोगों को जाने का बंद है, पूरा रेस्ट्रिक्शन लगाया गया है। 25 तारीख तक कोई भी बाहर के लोग जो हैं वो पुरी में नहीं जा सकते, जिनको भी जो भी थे वहां पर वो सभी को निकाल गया है और उनको भेज दिया गया है, क्योंकि पुरी में हो सकता है हाई टाइड हो सकता है। देखिए, एक बात बताया जा रहा है कि जो जितना हवा चलेगा, बारिश होगा, उसके साथ जो टाइड है वो भी हाई टाइड आएगा, तो पानी 3 मीटर तक भी आ सकता है। तो इसका नजर रखते हुए बीच के आसपास कोई भी लोग ना रहे, ये पूरी तरह प्रशासन ने अपने तरीके से प्रिपेयर किया है और लोगों को बताया है और निकाला भी है। जी सत्यजीत, आपको शुक्रिया। उड़ीसार पर सत्यजीत आमक जनाले केनेकवा धरने तार व्यवस्थापना इतिमध्ये करा हुसे, आटाखिनि प्रशासन सरकार तरफ पर की व्यवस्था ग्रहण करा हुसे। कमलिका आमक सबिशेष जनाबा, एक प्रतिवेदन आग्रह। कमिंग आवर्स आर वेरी इंपॉर्टेंट for cyclone Dana, because the intensification of the cyclone will take place in next few hours, and in 24th morning Dana will actually transform into severe cyclone. Between 24th to 25th it will have its landfall, so this is a very crucial moment. This is, we are standing in Puri and there will be very rough to rough sea. Right now it is cloudy out there, it is Diwali time and just after Durga Puja, so lot many people they have come here. But the point is that since yesterday they have been advised to go back to their houses, to go back to their places. Lot of them have cancelled their holidays, lot of them still there, because Dana is really is going to be dangerous, and that is why the administration has clearly instructed that they should go from this region. Nearly 9 to 10 districts are on high alert. Kendrapara, Balasore, Bhadra, Khurda, Puri, these are all in high alert because of this cyclone, the severe cyclone which is going to hit, and this sea is going to be rough to very rough. That's what the meteorological department are saying. Comparatively, Puri is a very crowded place and it's the best destination for the tourists, but right now, yesterday a lot of people have gone back. President's program has also been postponed, so right now the people are there but less. We would just also try to talk to the people. आपको पता है कि साइक्लोन आने वाला है? तो बंगाल है तो, हाँ। तो सुने थे आज के जेर को साइक्लोन, हाँ। आज से, हाँ। तो एक तो सतर्कता मुझे आची, हाँ। तो भयो लग गया। वापस चले जाएंगे कि रहेंगे? चले आएंगे तो वैसे भाग संभव ना, जो तो आर की मतलब आपने एक हरे थाक बैंड ना चले जाबे। आमी अकोन एक होने आची आपात तो कुछ खून, हाँ। मोटा मोटी एक घंटा मोतो नाची तार पड़े রুম আছে, রুমে চলে যাব। এখন তারপরে থাকবেন না পুরি ছেড়ে দেবেন? পুরি এখন আছে তিন দিন থাকবেন, দেখবেন সাইক্লোন। অ্যাডমিনিস্ট্রেশন তো চলে যেতে বলেছে, যেতে বলে দেখো, দেখার ইচ্ছা আছে, একটু মনে জাগ যে একটু দেখি, দেখিনি হয়তো কোনোদিন। এটা তো লাইফের থ্রেট, এটা লাইফ চলছে, এটা লাইফের থ্রেট তো, আপনার জীবনের এটা থ্রেট তো। হ্যাঁ, আমার জীবনের থ্রেট। তো তাহলে আপনি থাকবেন কেন? দেখবো আর কি, আছে জীবনের ঝুঁকি একটু নেই। বাচ্চাও তো আছে, বাচ্চা আছে, এখন তো রুমে চলে যাবো, যদি পরে আবার এসে দেখতে পাবো।
there are people who are going back. He is a Bengali who has come from Bengal. Most of the tourists here come from Bengal. They are, some of them have gone back. We have been speaking to them since yesterday. But some of them, they are saying they want to stay and they want to experience the cyclone. So this is another interesting aspect of Dana. But the administration is absolutely given full thrust on this, both in Bengal and in Orissa. A lot of schools have been declared holiday, both in Bengal and in Orissa, because administration just not going to take any chance on Dana. दीपक शर्मा अमर होते संयुक्त होसे पश्चिम बंग पर अमर सांबादिक दीपक उड़ीसा से हमें जो जितने भी बातें अभी मालूम पड़ी है तो वहां अगर देखा जाए तो जितना भी रेस्क्यू टीम है वहां पे मौजूद है हर कोई कोशिश कर रहे हैं मतलब जितना भी प्रशासन कर सकते हैं जितना भी सरकार कर सकते हैं अब हम आते हैं पश्चिम बंग में तो यहां में क्या क्या मतलब स्थिति है इस वक्त की सरकार ने क्या क्या घोषणा की है ये सारी खबरें ये सारी जानकारी आपसे जानेंगे दीपक देखिए मैं इस वक्त खड़ा हूँ पारादीप में एवं पारादीप का जो माहौल है अभी समुंदर की लहरें अपने उफान पे है वो अब लगातार लहरें बढ़ती जा रही है जितनी नज़दीक आ रही है साइक्लोन उतनी ही उथाल देखी जा रही है समुंदर में दूसरी और प्रशासन की आप बात करें तो बीच में तोकूंगी आपको फिर से और एक सवाल पूछेंगे बीच में ही हाँ प्रशासन के बारे में भी जानेंगे बीच में पूछेंगे कि वहां पे मौसम अभी कैसा है सुबह से ही आसमान में काले बादल छाए हुए थे और जैसे जैसा दिन बढ़ता गया बारिश होना शुरू हुई कभी हल्की बारिश हो रही तो कभी तेज बारिश हो रही है सुबह से ये माहौल बना हुआ है आसमान का सूर्य का कहीं दिखावा नहीं दिख नहीं रहे हैं सुबह से और समुंदर की लहरें भी बढ़ती जा रही है दूसरी ओर जो मैं बोल रहा था प्रशासन की ओर से समुंदर में किनारे जो पर्यटक लोग आते हैं उनको खाली करवा दिया गया है और समुंदर के किनारे जो आसपास में गाँव है वो गांव वालों को भी अलर्ट कर दिया गया है और जरूरत पड़ने पर उन लोगों को भी खाली करवा कर एक सुरक्षित स्थान पर ले जाने की तैयारी कर रही है सुबह से प्रशासन के आधिकारिक लोग समुंदर किनारे आ रहे हैं गांव में जा रहे हैं विजिट कर रहे हैं किसी की कोई समस्या है तो वो बातें कर रही है या क्योंकि पारादीप का एक इतिहास है 1999 साल में जब वो सुपर साइक्लोन आया था पारादीप में बहुत तबाही मचाई थी तो पारादीप के जो निवासी है वो कहीं ना कहीं डर रहे हैं कि 1999 साल में जो सुपर साइक्लोन से तबाही मचाई थी जिस तरह की ये दाना तूफान आ रही है और पारादीप में लैंड करने की बात कर रही है कहीं ना कहीं अगर इसे लैंड करती है पारादीप पे तो काफ़ी नुकसान पहुंचा सकता है पारादीप को क्यों इसीलिए यहाँ के लोगों पे एक डर का माहौल बना हुआ है कि इसलिए वो अपने घर को छोड़कर सुरक्षित स्थान की ओर प्रस्थान कर रहे हैं और समुंदर किनारे प्रशासन की काफ़ी नज़र बनाए रखी है एक तरफ रेस्क्यू टीम की बात करें तो रेस्क्यू टीम भी यहाँ पर मौजूद रखी गई है 2400 घंटे समुंदर किनारे रेस्क्यू टीम को रखा गया है किसी को समुंदर में उतरने की इजाज़त नहीं जा रही है और पारादीप में एक बंदरगाह है जहाँ पर मालवाही जहाज आते हैं वो जहाज जो बंदरगाह पे खड़े थे सुबह से दोपहर के बाद वो जहाज़ों को एक सुरक्षित स्थान पानी के बीचों बीच ले गया है कारण बताया जा रहा है बंदरगाह ने बताया है कि अगर ये तूफान आती है पारादीप में तो जो पानी की लहरें बढ़ेगी जिससे काफ़ी नुकसान हो सकती है जहाज की इसीलिए वो जहाज को सुरक्षित स्थान पर रखा गया है कुल मिलाकर बोले तो उड़ीसा पुलिस प्रशासन की तरफ से या उड़ीसा राज्य सरकार की ओर से पूरे ये साइक्लोन पे नजर बनी रखी हुई है कुल मिलाकर अपने जो भी कहा तो देखा गया है कि मतलब जितना भी अलर्ट है तो प्रशासन सरकार बहुत कुछ कर रही है और इसके साथ साथ भी स्कूल कॉलेज के बारे में भी हम बात कर रहे थे कि उसे भी बंद घोषणा कर दी गई है इस वक्त 24 और 25 को दो दिन के लिए बिल्कुल बिल्कुल आपने सही बोला कि काफ़ी जिलों में जो स्कूल है सरकारी स्कूल है उसे बंद कर दी गई है क्योंकि ये साइक्लोन कितनी तबाही मचा सकती है कितनी तेज़ी से ये साइक्लोन आ रही है इसका अंदाज़ा अभी नहीं लगाया जा सकता है जब ये साइक्लोन आएगी तब इसकी स्पीड इसकी गति पे ये क्या कर रही है साइक्लोन उसके बाद ही प्रशासन से एक निश्चित सिद्धांत पर आएंगे कि स्कूलों को खोला जाए अगर साइक्लोन ये चलती रही क्योंकि साइक्लोन के कारण भारी बारिश भी हो सकती है होगी जिसके मौसम के हालात भी आपने बताया कि बारिश भी है वहाँ पे तो अगर देखा जाए तो साइक्लोन बहुत ही जितना भी मतलब सोचा गया है उतना ही बड़ा होगा लेकिन पारादीप के बारे में आपने कहा था तो वहाँ के जितने भी समंदर किनारे लोग हैं उन लोगों को अभी रेस्क्यू कर दिया गया है या फिर अभी भी वो लोग वहीं पे है
प्रशासन की ओर से बहुत सारी रेस्क्यू सेंटर बनाई गई है, जो गांव वाले लोग जाना चाहते हैं रेस्क्यू सेंटर में उसे प्रशासन की ओर से सुरक्षित स्थान पे लिए जाया जा रहा है। और जो क्योंकि साइक्लोन के जो लैंडिंग टाइम था वो का बदल गया है, जो लैंडिंग टाइम था वो बदल जाने के बाद कारण ही कुछ गांव वालों अभी भी गांव में है, लेकिन उस प्रशासन से बार बार उन्हें निवेदन किया जा रहा है कि सुरक्षित स्थान पे चले जाए क्योंकि ये साइक्लोन कितनी तेज गति से आएगी, कितनी घरों को तोड़ेगी, इसकी अंदाजा अभी नहीं लगाया जा सकता, कितनी तबाही मचाएगी ये तो उस वक्त ही पता चलेगा। दीपक आपको शुक्रिया, आपको भी शुक्रिया। ইফালে উড়িষা পশ্চিমবঙ্গ কেবাখনো রেলর চলাচল বাতিল করা হয়েছে। পশ্চিমবঙ্গ আর উড়িষা দক্ষিণ পূব রেলওয়ে বাতিল করেছে কেবাখনো রেল, দেশের বিভিন্ন প্রান্তর সহ সংযোগ করা কেবাখনো রেল বাতিল করা হয়েছে। বাতিল করা রেলর ভিতর 94খনে উড়িষা হয়ে দক্ষিণলে যাওয়ার বিপরীতে 103খনে রাজ্যখনের মাজেরে পূব দিকে যাওয়ার কথা আছিল। 23 অক্টোবর সতর্কতামূলক ব্যবস্থা হিসাবে যাওয়া 5খন রেল আর অভিমুখী রেল বাতিল করা হয়েছে। 1-2-5-5-2 কামাখ্যা বেঙ্গালুরু এসি সুপারফাস্ট এক্সপ্রেস, 1-2-5-1-4 শিলচর সেকেন্দ্রাবাদ এক্সপ্রেস, 2-2-5-0-4 ডিব্রুগড় কন্যাকুমারী বিবেক এক্সপ্রেস, 1-2-5-0-9 বেঙ্গালুরু গুয়াহাটী এক্সপ্রেস, 2-2-5-0-3 কন্যাকুমারী ডিব্রুগড় বিবেক এক্সপ্রেস বাতিল করা হয়েছে। রঙিয়া আরক্ষীর জালত এন্দুর, রাইজে ধরি বান্ধি এন্দুরক গতালে আরক্ষীর হাতত। আসলতে এন্দুর এটা চিলনি চুরর নাম, নাম হয়েছে জাহিরুল আলম। জাহিরুলে 30 মে'ত আজিজুর রহমানের পর মোবাইল থপি আনিছিল, তারপর মোবাইলটির ব্যাঙ্ক একাউন্ট হ্যাক করে 1,99,807 টাকা লুটি লৈ যায়। ঘটনা সন্দর্ভত রঙিয়া আরক্ষী থানাত ভুক্তভোগী আজিজুর রহমানে এজাহারও দাখিল করেছিল। আরক্ষীয়ে তদন্ত করে জানিব পারিলে যে ঘটনাটি সংঘটিত করেছিল রঙিয়ার পিতাম্বর হাট বজালির জাহিরুল আলম উরফে এন্দুরে। মোবাইল চুরি করে গুগল পে'র UPI দ্বারা পত্নীর একাউন্টত কেবাটাও ট্রানজেকশনে সরকাই নিয়ে বৃহৎ পরিমাণের ধনরাশি। ঘটনার পিছত ছমাহে পলাতক হয়ে আছিল চিলনি চুর এন্দুর। অবশেষত মঙ্গলবারে ভুক্তভোগী আজিজুর রহমানে কেজনমান যুবকের সঙ্গে চিলনি চুরটি করায়ত্ত করে। আরক্ষী খবর দিয়াত আরক্ষী দলে করায়ত্ত করে জাহিরুল আলম উরফে এন্দুরক। মে মাহর 30 তারিখে মই মোবাইলটো দি ফোন করে আই থাকতে রঙিয়া এজন চিলনি চোরে মোবাইলটো থাপ মারি লৈ গেছে। থাপ মারি নি মই থানাত কেস এটা দিছিলো মোবাইলটোর। তার পিছদিনা মোর গুগল পে'ত পয়সা আছিল 5 লাখ টাকা, এই মোবাইল UPI ID দিয়ে 2 লাখ টাকা ট্রান্সফার করছি। ট্রান্সফার করার পিছত মই লগে ওসি স্যারের তাতে আহি ব্যাংকের স্টেটমেন্টটা দিয়ে মোর অ্যাকাউন্ট হোল্ড করে থাকছিল। ইতিমধ্যে স্যারের রিপোর্ট দেওয়া মতে 1,81,000 টাকা মানে ওসর অ্যাকাউন্টত জমা আছে। এটা স্যারে আজি অপরাধীত যেটো মানে মোবাইল চোর চোরজনক ধরে আনিছে, মানে আমি গাঁৱৰ লড়াবিলাকে ধরে পেলে স্যারক গতাই দিছো। এটা ল'ৰাজন পিতাম্বর হাটবাজালি কুকুৰা বুলি কয়, ল'ৰাজনের নাম এনে এন্দুর বুলি মাতে, জিয়ারুল ইসলাম ল'ৰাজনের নাম। আগে পিছিয়ে বহুত এনেকা করে, মানে গাঁৱৰ মানুহে কৈছে আৰু আগে পিছিয়ে তার বহুত রেকর্ড আছে এনেকা। মোৰ মোবাইলটো নি এনেকা করলে, কিন্তু তাক এটা বিচাৰি আছিল স্যারে, এটা আজি মানে ধরে পেলে গতাই দিলো আমি গাঁৱৰ মানুহ। এটা স্যারে কি করে মোৰ পয়সাখিনি মোক অলপ সোনকালে রিকভারি করে দিলে ভাল হয়। তারপরে হ্যাক করে পেলে মোবাইলের পর মোৰ একাউন্টের পর পয়সা হ্যাক করে তার ঘনিয়াকর অ্যাকাউন্টত ট্রান্সফার করে লিছে। ট্রানজেকশন বহু করেছে, মানে আছে রিপোর্ট, মানে রিপোর্টবিলাক আছে মোৰ তাতে আছে ডকুমেন্টবিলাক। থানাত কেস দিছিল, এটা 6 মাহ রানিং হল, 6 মাহ চলিল, 6 মাহে চলি আছে। নিয়ন্ত্রণের বাহিরত এটা শাক পাচলির মূল্য, শিবসাগরতো অত্যাবশ্যকীয় খাদ্য সামগ্রীর দাম বৃদ্ধিক লৈ অস্বস্তিত পড়েছে সাধারণ রাইজ। হুড়াহুড়ে বাড়িছে পাচলির দাম, শিবসাগরত 1 কিলো গাজরের দাম 210 টকার পর 220 টকা হয়েছেগৈ, 1 কিলো বিলাহীর দাম 80-90 টকা, 1 কিলো ভাতকেরেলার দাম 120 টকা হয়েছেগৈ। মূল্য বৃদ্ধি রোধ করার ক্ষেত্রত কোনো গুরুত্ব দিয়া নাই যোগান বিভাগ তথা প্রশাসনে, রাজ্যের যোগান মন্ত্রী বিরোধী ক্ষোভ প্রকাশ করেছে রাইজে। প্রদীপ গগৈ প্রতিবেদন আগবাম। অত্যাবশ্যক খাদ্য সামগ্রী তথা পাচলির অত্যাধিক দাম বৃদ্ধে বারুকই জলাকলা খুয়াইছে সর্বসাধারণ জনতাক। মই বর্তমান উপস্থিত আছো শিবসাগর কেন্দ্রীয় বজারত, আর এই কেন্দ্রীয় বজারলৈ সকলো শ্রেণীর গ্রাহকেই আহে, গাজর হোক, ক্যাপসিকামেই হোক বা অন্যান্য যা পাচলি আছে, আসলে সেঞ্চুরি কোবাইছে, যার বাবে
অসুবিধাৰ সন্মুখীন হৈছে গ্ৰাহকসকল। প্ৰথমে মই এগৰাকী ব্যৱসায়ী আছে, তেওঁৰ ভাষ্য ল'ম। ইয়াত বৰ্তমান গাজৰৰ প্ৰতি কিলোৰ দাম কিমান? প্ৰতি কিলো এতিয়া 200 টকা গাজৰ। সেইদৰে কেপচিকাম? কেপচিকাম আপোনাৰ তেনেকুৱাই হয়, 200 টকা একে দাম। বিলাহী কিলো? বিলাহী আপোনাৰ এতিয়া নাচিক যিটো বিলাহী সেইটো কম, আপোনাৰ শ্বিলং বিলাহীটো খাবলৈ ভাল, সেইটো অকণমান বেছি। এতিয়া এইটো নাচিকটো আপোনাৰ 60-70 টকা বিকে, এইটো আপোনাৰ 80 টকা। ধৰি লওক দাম আমাৰ ইয়াতো লোকেল প্ৰডাক্ট তেনেকুৱা নাই, বাহিৰত বিভিন্ন ঠাইৰ পৰা পাচলি আহে, আমাৰ ইয়াতো একো নাই লোকেল প্ৰডাক্ট, সেইকাৰণে আপোনাৰ দাম বুলি কাম কেনেকৈ হৈছে। আৰু পাচলিৰ দাম, সকলো পাচলিৰ দাম যথেষ্ট বৃদ্ধি হৈছে, কেনেকুৱা কি কি সমস্যা? সেইটোতো আৰু মানে ভাবিব নোৱাৰি সমস্যা, নহয় জানো? এতিয়া বিশেষকৈ মানে অকল হেৰিয় পাচলিৰ ৰেট বুলি ক'লে নহ'ব, চব বস্তুৱে দাম বেছি হৈছে, বুজিছে নাই? তাৰ বতৰৰ ওপৰত নিৰ্ভৰ কৰিছে, বেছিকৈ কৃষকে কৰিব পৰা নাই, আগত বৰষুণ হৈ গ'ল, এতিয়া বিশেষকৈ মানে ৰ'দ হোৱাৰ লগে লগে আৰু ঘৰে ঘৰে ওলাই যাব কিছুমান শাক পাচলি, এতিয়া খালি জ্বলা কলা, এতিয়াতো ভাবিব নোৱাৰে আপোনাৰ। আমাৰ বাইদেউ পাচলিৰ দাম কি ক'ব আৰু, হৈছেতো নাকো, তাকে আৰু এই কমাব লাগে আৰু দাম, আমিও কষ্ট হয় ন, কিমান সদায় সদায়তো কিনি থাকিব নোৱাৰি, সেইটোতো এপুৱাতে এতিয়া কিমান, এতিয়া খুতুৰা মুঠি কিনিছো তাতে 20 টকা। সমস্যা কি আৰু, এতিয়া ধৰক বজাৰলৈ আহিলে 1 কেজি ঠাইত এপুৱা নিব লগা হয়, কমাই দিব লগা হৈছে, কি কৰিব উপায় নাই। হয়, বাজেট মিলাবলৈ মই আৰোগ্যকী বাইদেউ দেখিছো, হাতত দেখিছো পিঁয়াজ, বাইদেউ কি ল'লে? এতিয়া বজাৰলৈ আহি কমত একো নাপায়ে, আগতেতো বহুত কমতে পোৱা যায়, আজিকালি এতিয়া দাম বৃদ্ধিও হৈছে যথেষ্টখিনি, দাম যথেষ্ট বৃদ্ধি হৈছে, যাৰ বাবে সমস্যাৰ সন্মুখীন হৈছে সকলো গ্ৰাহক। ৰাজ্যৰ শিক্ষা খণ্ডলৈ এক অনন্য পৰিৱৰ্তনৰ অংগীকাৰেৰে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে মুকলি কৰিলে এটা বিশেষ মোবাইল এপ। অসমীয়া আৰু বড়ো মাধ্যমৰ নৱম আৰু দশম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে মুকলি কৰা এই এপটোৰ নাম জ্ঞান নিফুংখা, অৰ্থাৎ জ্ঞানৰ নিজৰা। ৰাজ্যত শিক্ষাৰ্থীৰ বাবে মুকলি কৰা এই এপটো এয়াই প্ৰথম বুলি বিবেচিত হৈছে। অসম বিধানসভাৰ অধ্যক্ষ তথা পানেৰী সমষ্টিৰ বিধায়ক বিশ্বজিৎ দৈমাৰীয়ে বড়ো আৰু অসমীয়া মাধ্যমৰ হাইস্কুলত অধ্যয়নৰত নৱম আৰু দশম শ্ৰেণীৰ সকলো শিক্ষাৰ্থীৰ সুবিধাৰ্থে এই এপ মুকলি কৰে। মঙলবাৰে ডিমাকুছিৰ শেখৰ শংকৰদেৱ বিদ্যালয়ৰ খেলপথাৰত আয়োজিত এক অনুষ্ঠানত বন্দাৰাম দৈমাৰী মেমৰিয়েল ট্ৰাষ্টৰ সহযোগত আয়োজিত অনুষ্ঠানত অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে জ্ঞান নিফুংখা নামৰ মোবাইল এপটো মুকলি কৰে। এই এপটো মুকলিৰ অনুষ্ঠানত ডিমাকুছি, টংলা, খৈৰাবাৰী আৰু ভেৰগাঁও অঞ্চলৰ 56খন বিদ্যালয়ৰ 5,000+ শিক্ষাৰ্থী, অভিভাৱক আৰু শিক্ষকে অংশগ্ৰহণ কৰে। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছো, নমস্কাৰ।